ล่าสุดพ่อภูศรีวิไลได้ออกมาโพสต์เคลื่อนไหว ว่าหนังสั้นที่ถ่ายทำมาเป็นเวลา 2 วัน บอกว่าพร้อมที่จะฉายเป็นที่เรียบร้อยแล้ว วันที่เท่าใด มื้อใด เดี๋ยวไปฟังนำเจบ่าวลาวเลย ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันอีกแล้ว ท่านผู้ชม คลิปนี้เจบ่าวลาวจะมานำเสนอมาถ่ายทอดข้อมูลข่าวสาร เกี่ยวกับหนังเรื่องแรกของธิดาลาวสาวจากฝั่งซ้าย ได้มาเติบใหญ่มีชื่อเสียงอยู่ที่ดินแดนของสยาม ได้มีเรื่องราวที่ผ่านฝีมือของพ่อภูศรีวิไล ได้มาปั้นมาแต่งมาสรรหาให้ลูกสาวคนนี้ไปถึงฝั่งฝัน แต่บ่คิดบ่ฝันว่าทุกสิ่งทุกอย่างนั้น แรกเริ่มก็คือว่าจะยากแหน่จักหน่อยหนึ่ง แต่ผ่านไปบ่กี่เท่าใดเดือน กลับมีชื่อเสียงโด่งดังขึ้นมาชั่วพริบตา หลายคนจนบ่เชื่อ พ่อภูศรีวิไลก็แรกๆก็บ่เชื่อ แต่ปัจจุบันนี้ก็คงจะเชื่อแล้วแหละ ลูกคนนี้น่าจะเป็นผู้ที่จะมาเปลี่ยนเกมชีวิตของครอบครัวศรีวิไล น้ำขึ้นละฮีบตัก ตีเหล็กต้องตีตอนฮ้อน พ่อภูศรีวิไลสุมพละกำลัง บ่ว่าจะเป็นบทเพลง บ่ว่าจะเป็นเรื่องนงเรื่องหนัง ล่าสุดก็ได้ตัดสินใจถ่ายทำหนังสั้น ในมีชื่อเรื่องว่า สำนึกฮักในบ้านเกิด ตัวแสดงหลักก็มีหลายๆคน และหนึ่งในหั้นก็หนีบ่ม้มลูกสาวธิดาลาวของพ่อๆแม่ๆนั่นละ ถ่ายทำมื้อวานนี้เป็นกิจจะลักษณะ แล้วมื้อนี้ก็หมดมื้อ แต่ว่าข้อยบ่ฮู้ว่าถ่ายทำกันสำเร็จเสร็จสิ้นหรือยัง ตามปกติถ้าหนังสั้นมันก็จะมีหลายตอนหลายฉาก ก็คงจะถ่ายทำกันประมาณ 2-3 มื้อนี่แหละ เพราะว่าหนังเป็นหนังแบบทำกันเองแบบบ้านๆ มันบ่ได้เป็นหนังเข้าโฮงฉายหั้นนะท่านผู้ชมเนาะ ก็คงจะวันสองวันก็น่าจะสำเร็จเสร็จสิ้นแล้วล่ะ เมื่อประมาณ 28 นาทีนี่ พ่อภูศรีวิไลก็ได้แคปหลายฉากหลายตอน มาตัดเป็นภาพเดียวกัน พร้อมมาเขียนบอกว่า หนังสั้นสำนึกฮักบ้านเกิด ตอนกตัญญู ว่าซั่นเด้ เคียงฮั้ว เคียงฮั้วเป็นเหตุสังเกตได้ อันมันเคียงฮั้วหมายถึงว่าเครื่องฮั้วที่บอก ผักหมี่สี่ใบที่มันลามขึ้นในฮั้วเป็นเหตุแม่นบ่ล่ะ คุณนายเพชรกับคุณนายเจี๊ยบตบมุกว่าซั่นเด้ กันอย่างมัน ตอนกตัญญู มันมีหลายตอน ไอ้นี่เป็นเพียงตอนแรก ชื่อว่าตอนกตัญญูเด้อ และผ่านมาประมาณ 28 นาที วันที่ 29 พฤศจิกายน หนังสั้นบ้านศรีวิไล ทางกลุ่มปิดนะครับ ว่าซั่นเด้ FC แฟนคลับ ผู้ใดซื้อกลุ่มปิดก็จะได้เบิ่งก่อนหมู่ในวันที่ 29 หรือว่าวันที่ 29 เดือน 10 นี่แหละ แต่สำหรับคนที่บ่ซื้อบัตรจองตั๋ว ก็คงจะบ่ได้เบิ่งวันที่ 29 เขาก็จะฉายให้ผู้ใดซื้อบัตรจองตั๋ววันที่ 29 ชมแล้วก็อีกอาทิตย์หนึ่ง อีก 2 อาทิตย์ หรือจะอีกเป็นเดือนหนึ่ง เขาจึงจะปล่อยลงให้ผู้ที่บ่ได้ซื้อบัตรจองตั๋วได้เบิ่งได้ชม คือข้อยนี่นะบ่มีบัญชีเงินบาท ส่ำนั้นก็ราคาถือว่าบ่แพง แต่ข้อยบ่มีบัญชีเงินบาท ข้อยบ่ฮู้จักสิโอน ข้อยบ่ฮู้จักสิซื้อจั่งใด ท่านผู้ชม FC แฟนคลับ ได้แต่ให้กำลังใจเด้อ ได้แต่ให้กำลังใจ คันเพิ่นว่าฮับเงินกีบ โอนกันไปได้บ่ บาทกับกีบฮับกันได้บ่ มันคือสิบ่ได้ท่านผู้ชมเนาะ ก็เอาใจช่วยพ่อภูศรีวิไลก็แล้วกัน และที่สำคัญหลายคนจับตาเบิ่งจับตามอง น้องธิดาลาว คนอยู่บ้านนอกคอกนา เข้าบ่ถึงสื่อสังคมออนไลน์ แต่มาอยู่นำพ่อภูศรีวิไล 3-4 เดือน เฮ็ดแนวใด เพลงก็มีเป็นของตนเอง หนังก็ได้แสดงนำเขา อันนี้จะเป็นหนังแบบพื้นๆบ้านๆ เฮ็ดกันแบบตามมีตามเกิด แต่อันนี้มันคือจุดเริ่มต้นชีวิตของน้องธิดาลาว ที่จะมาโลดแล่นอยู่บนวงการบันเทิง เว้าตามซื่อซะ ท่านผู้ชม FC แฟนคลับ เพราะฉะนั้นแล้ว โอ้ อยากเห็นฝีไม้ลายมือ อยากเห็นการแสดงของน้องธิดาลาว จะเป็นแนวใด จะมีความม่วนความมันคือแนวใด เนาะ เจบ่าวลาวนี่คล่องคออยากเห็นแหละ คนอื่นนี่ก็บ่ปานใด แต่สำหรับตัวของน้องธิดาลาวนี่ เจบ่าวลาวอยากเห็นอีหลี เพราะน้องเป็นคนเก่งกล้าสามารถ เป็นคนที่บ่อายคน เป็นคนที่เว้าแววดี แววงาม เนาะ คนอันนี้แววดี แววงาม วาดทรงดี การแอคติ้งของน้องก็มาเต็ม ขนาดแสดง MV ขนาดการถ่ายทำอยู่ทางยูทูบ ไปเฮ็ดกิจกรรมอยู่หั่นอยู่นี่ น้องแสดงออกได้ดี แต่เจบ่าวลาวคาดเอาไว้ว่านะ การแสดงหนังครั้งนี้ น้องก็คงจะเฮ็ดได้แบบสมบูรณ์แบบ ผู้ใดได้น้องไปแสดงนำ ผู้กำกับนี่คงสบายอกสบายใจ เพราะว่าเห็นการแต่งโต เห็นรูปที่หลุดออกมาเป็นฉากๆ แล้วนะท่านผู้ชม เห็นรูปหลุดออกมาเป็นฉากๆ แล้ว โอ้ ก็ถือว่าบ่ธรรมดา ถือว่าโอเคเลยได๋ โอเคเลย เดี๋ยวไปฟังความคิดความเห็นเบิ่งดูท่านผู้ชม หลังจากเห็นรูปหลุดออกมาล่ะ FC แฟนคลับแต่ละคน เขาเจ้าจะมีความคิดความเห็นคือแนวใดเนาะ คนนี้บอกว่า นักแสดงทุกท่านโชว์ความสามารถให้เต็มที่เลยครับ รอท่าเบิ่งอยู่ครับ ว่าซั่นเด้ รอครับ ว่าซั่น รับทราบครับ ว่าซั่นเด้ รับทราบครับ ว่าซั่น เตรียมตัวซื้อบัตรเข้าชมแล้วครับ ป๊าดโธ่ FC from Ukraine ป๊าดโธ่ รอเข้ากลุ่ม บ่แม่นเนาะ FC from United Kingdom เนาะ เบิ่งทุงนี่เนาะ โอ้ย ตัว U ตัว K ข้อยคิดว่ายูเครนเนาะ อันนี้ FC จาก United Kingdom ป๊าดโธ่ พวกเจ้า อังกฤษก็มาบาดนี้อะ โธ่ เมื่อก่อนมี FC เมกา ฝรั่ง เบลเยียม แล้วก็ประเทศหยังเกาะ เยอรมัน มาบัดนี้อังกฤษ อันพวกหน้าตาฝรั่งๆ มาหมดห้าประเทศแล้ว ป๊าดโธ่ บ่โด่งบ่ดังก็ให้มันฮู้ไป เป็นการมาวัดดวง คันถ้าโตนี้บ่ขาดทุน นั่นหมายความว่าน้องธิดาลาวเป็นโตดึงดูดทรัพย์มาให้ตระกูลศรีวิไลเป็นแท้แน่นอน และอนาคตต้องยาวไกล พ่อภูศรีวิไลคงจะบ่สร้างเพียงแต่หนังเรื่องเดียวนี้ คงจะบ่สร้างเพียงแต่ตอนเดียวนี้ มันต้องเป็นหนังเรื่องยาว ให้พวกเราเบิ่งจุใจหลายฟ้าหลายปีผ่านไปแน่นอน คลิปนี้เจบ่าวลาวก็หวังว่าเนาะทุกคนจะกดไลค์กดแชร์ และเข้ามาเบิ่งมาชมคอมเมนต์ให้หลายๆ ที่สำคัญเนาะ อย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็น ก็สามารถส่งข่าวผ่านช่องเจบ่าวลาวไปได้ คลิปต่อไปจะเป็นคลิปอีหยัง ต้องตั้งตารอเอาไว้ให้ดี มื้อเช้านี้ลงคลิปหนึ่งเจบ่าวลาวก็หายหน้าไป คลิปนี้ก็สิลงคลิปนี้แล้วก็สิหายหน้าไปอีกชั่วโมง 2 ชั่วโมง จึงจะได้กลับมาอ่านข่าวอีกเทื่อหนึ่ง ไปรับงานนอก ต้องหาเงินหาคำ ซื้อข้าวซื้อน้ำซะก่อน สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี